Hello everyone, this video is something special and amazing in my life because I got two golden buttons. Imagine. So it is in the history of YouTube getting two golden buttons. Getting silver button itself is a milestone and two golden buttons. So let me open this golden buttons. Let me unbox these golden buttons in front of you all. Shall we? Let's unbox it. So this is first golden button. So can you see this? This is Dr. Devika Bhatnagar. So anyway, I'll show it on the screen. So this is Dr. Devika Bhatnagar channel for 10 lakh subscribers, 1 million subscribers. I got this gold button. So let me unbox it. Feeling really excited and very happy today. It's very easy to open. Oh. Packing is very strong today. Yeah, this side also have to open. So now opening this. So there is an appreciation letter as usual. This is the appreciation letter. Now coming to the golden button, this one. This is golden button. Let me open this cover also. Now see, this is golden button. It's written presented to Dr. Devika Bhatnagar for passing 10 lakh subscribers YouTube. So feeling very happy. So this is one golden button. Now let me open another golden button. Yes. So this is another golden button I got. This is for crossing 10 lakh subscribers from Devika Bhatnagar's Telugu channel. So I'll open this in front of you. Now I got practiced how to open this. So this is covering, and here is an appreciation letter for this video, for this channel also, Devika Bhatnagar's Telugu channel. And now coming to this golden button. Let me open this cover. Here is the golden button. I'm so happy. Two golden buttons. I have unboxed it. Now you can see both the golden buttons at a time. So this is a history in YouTube. Getting golden buttons, two golden buttons. Have you ever heard? So this is possible because with you all your support. And one more important thing, this is a milestone in my career. So these are golden buttons from both the channels, Dr. Devika Bhatnagar and Devika Bhatnagar's Telugu channel. I want to share with you some feelings. Let me keep these buttons. So two buttons.
ఇక ఈ యూట్యూబ్ జర్నీని మీతో పంచుకోదలుచుకున్నాను. ఒక చిన్న మజ్రూ సుల్తాన్‌పురి షేర్ గుర్తుకొస్తుంది నాకు. मैं अकेला ही चलाता जानिबे मंजिल मगर लोग साथ आते गए और कारवा बनता गया. అంటే నేను ఒక్కదాన్నే జర్నీ స్టార్ట్ చేశాను, కానీ మీరందరూ నాతో పాటుగా వన్ బై వన్ అలా వచ్చేసి గ్రూపుగా మనమందరం కలిసి ప్రయాణాన్ని సాగించాము. ఈ ప్రయాణం ఎక్కడి వరకు వెళ్ళింది? 10 lakh సబ్స్క్రైబర్స్ క్రాస్ అయింది, అది కూడా 2 ఛానల్స్లో. సో ఇట్ ఈస్ పాసిబుల్ విత్ ఆల్ యువర్ గుడ్ విషెస్ అండ్ బ్లెస్సింగ్స్. మీ అందరి యొక్క నమ్మకము, మీ అందరి యొక్క ఫెయిత్, మీ అందరి యొక్క ట్రస్ట్, సో అది నన్ను ఇంతవరకు ప్రయాణాన్ని తీసుకొచ్చింది. ఇక నా జర్నీ గురించి చెప్పాలంటే కనుక, నేను టీచింగ్ ఫీల్డ్లో 25 years జాబ్ చేశాను. ఒక లెక్చరర్గా ప్రగతి మహావిద్యాలయంలో మొదలుపెట్టి నా లాస్ట్ జర్నీ టీచింగ్లో, అంటే ఒక టీచర్గా ప్రయాణం చేసింది. డెప్యూటీ డైరెక్టర్ ఫర్ అరోరాస్ గ్రూప్ ఆఫ్ కాలేజెస్లో ట్రైనింగ్ సెషన్స్ తీసుకునేదాన్ని. అలా 25 years సాగిన జర్నీని ఒకసారి ఎందుకో యూట్యూబ్ స్టార్ట్ చేశాను. అది జాబ్లో ఉండగానే ఒక్క 6 monthsలో అది బాగా క్లిక్ అయిపోయి, నేను జాబ్ లేకుండా యూట్యూబర్గా సెట్ అవ్వగలను అనే నమ్మకం నాలో కుదిరింది. ఇక వెంటనే జాబ్కి రిజైన్ చేసి యూట్యూబర్గా సెట్ అయిపోయాను. ఇక యూట్యూబర్గా సెట్ అయిపోయి ఫస్ట్ ఛానల్ అది డాక్టర్ దేవికా భట్నాగర్. ఈ ఛానల్ 2017 జూన్లో స్టార్ట్ చేశాను. 2017 డిసెంబర్లో జాబ్ రిజైన్ చేశాను, అంటే 6 months తర్వాత ఈ జర్నీ చాలా చక్కగా వెళ్తూ ఉండే. దీంట్లో తెలుగులో కూడా కొన్ని వీడియోస్ వేస్తున్నాను. అప్పుడు చాలామంది అబ్జెక్ట్ చేయడం మొదలుపెట్టారు, తెలుగు అర్థం కాని వాళ్ళ కోసం ఇక వాళ్ళ అవస్థలు భరించలేక దేవికా భట్నాగర్ తెలుగు ఛానల్ అని 2019 జాన్వరిలో మొదలుపెట్టాను. అది 2017 జూన్, ఇది 2019 జాన్వరి. బట్ 2 ఛానల్స్ ఒకటేసారి 10 lakh సబ్స్క్రైబర్స్ని రీచ్ అయ్యి 2 ఛానల్స్ కలిపి ఒకేసారి మనకు గోల్డెన్ బటన్ రావడం జరిగింది. సో ఈ జర్నీలో మన ఈ దేవికా భట్నాగర్ తెలుగు ఛానల్, దీంట్లో ముందుగా నేను కుక్కరీ క్లాసెస్ పెట్టాను. తర్వాత కుక్కరీ మీరందరూ యాక్సెప్ట్ చేయట్లేరు అనేసి ఇంకా స్పోకెన్ ఇంగ్లీష్ పెట్టాను. తర్వాత స్పోకెన్ హిందీ అండ్ ఇన్స్పిరేషనల్ టాక్స్ చాలా బాగా క్లిక్ అయ్యాయి. ఇంకా హిందీ ఇంగ్లీష్ అయితే చాలామంది ఉన్నారు ఛానల్స్. ఇప్పుడు రోడ్డు మీద వెళ్తే ఎంతోమంది గుర్తుపడతారు నన్ను. ఇంకా అదే కాకుండా మెడిటేషన్, యోగా అని, హెల్త్ టాక్స్ అని చాలా నాకు తెలిసిన విషయాలన్నీ ఈ యూట్యూబ్ ద్వారా నేను మీ అందరికీ పరిచయం చేయడం జరుగుతుంది. సో మీ అందరి యొక్క అభిమానానికి ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదములు. ముఖ్యంగా ఏంటంటే ఈ యూట్యూబ్ ద్వారా ఎంతోమందిని రీచ్ అయ్యే అవకాశం నాకు కలిగింది. క్లాస్లో పాఠాలు చెప్తే ఆ 100 మంది పిల్లలకో 200 మంది పిల్లలకో వెళ్ళేది, కానీ యూట్యూబ్లో ఒక్కసారి మాట్లాడితే ఎంతోమందికి ఒకేసారి వెళ్ళిపోతుంది. కొన్ని వీడియోస్ అయితే ల్యాక్స్లో, మిలియన్స్లో కూడా వెళ్ళిపోయాయి. అంత పాపులారిటీ ఎలా వచ్చింది అంటే కనుక, మన నాలెడ్జ్, మన యొక్క డెడికేషన్ ఉంటే కనుక ఆటోమేటిక్గా ఇది వెళ్ళిపోతుంది. మీ అందరి యొక్క అభిమానం, ముఖ్యంగా నన్ను నమ్మారు, ఈ ఛానల్ని ఆదరించారు, దీనివల్లనే నాకు ఇంత పేరు ప్రతిష్టలు రావడం జరిగింది. సో అందరికీ ధన్యవాదములు. ఇంకొకటి, మనీ ఉన్న వాళ్ళకి మనం పాఠాలు చెప్తాం కాలేజ్లో వెళ్తే. ఇక్కడ యూట్యూబ్లో డబ్బులు పెట్టక్కర్లేదు. మీకు కేవలం నేర్చుకోవాలి, బాగా తప్పన ఉంటే మీరు డెఫినెట్గా డబ్బులు ఏం పెట్టకుండానే ఎంతో నాలెడ్జ్ని సంపాదించే అవకాశం ఇక్కడ కలుగుతుంది. నాకు అవకాశాన్ని కల్పించింది యూట్యూబ్ కూడా. సో కాబట్టి ఐఎమ్ వెరీ ఫార్చునేట్ అండ్ లక్కీ. ఇది ఒక మైల్ స్టోన్ అని చెప్పొచ్చు నా కెరియర్లో. అయితే రెండు గోల్డెన్ బటన్స్ ఒకటేసారి రావడం అనేది. సో ఐఎమ్ ఎక్స్ట్రీమ్లీ హ్యాపీ ఫర్ దట్. నేను మీ అందరికీ, ప్రతి ఒక్కరికి, ఛానల్ ఫాలో అయ్యే వాళ్ళకి, ఛానల్ సబ్స్క్రైబ్ చేసిన వాళ్ళకి, ప్రతి ఒక్కరికి పేరు పేరున అందరికీ ధన్యవాదాలు తెలుపుకుంటున్నాను. మీ అందరి యొక్క కామెంట్స్ నేను ప్రతిరోజు చదువుతూ ఉంటాను, వీలైనంత మట్టుకు రిప్లై ఇస్తున్నాను. కానీ మీ అందరి యొక్క బ్లెస్సింగ్స్ చదువుతూ ఉంటే నేను ఎంతో అదృష్టం చేసుకుంటేనే మీ అందరు నాకు ఇలా పరిచయం అయ్యారనిపిస్తుంది. ఇంతేకాకుండా ఈ ఛానల్ని, ఈ యొక్క వీడియోస్ని బాగా అప్రిషియేట్ చేసిన వాళ్ళల్లో నా స్కూల్ ఫ్రెండ్స్ ఉన్నారు, నా కాలేజ్ ఫ్రెండ్స్ ఉన్నారు, నా నైబర్స్ ఉన్నారు, మా రిలేటివ్స్ ఉన్నారు, ముఖ్యంగా నా ఫ్యామిలీ మెంబర్స్. వాళ్ళ సపోర్ట్ లేని నేను ఏమీ చేయలేను. ముఖ్యంగా మా ఈ హస్బెండ్ మిస్టర్ సువీర్ భట్నాగర్, ఆయన నా వెనక అంటూ ప్రతి అడుగులోనూ తను నా వెంబడే ఉండి ప్రతి వీడియోకి నా ఎంకరేజ్మెంట్కి నాకు సహకారాన్ని అందిస్తున్న మా హస్బెండ్ సువీర్ భట్నాగర్ గారు, పిల్లలు ధ్రువ్ భట్నాగర్, బాబు అండ్ పాప ఆర్తి భట్నాగర్, వీళ్ళిద్దరు కూడా చాలా సంతోషంగా హ్యాపీగా షేర్ చేసుకుంటూ ఉంటారు. బాబు ఇప్పుడు సిలికాన్ ల్యాబ్స్లో జాబ్ చేస్తున్నాడు. బిట్స్ పిలానీలో చదువు అయిపోయింది వాడిది. బిట్స్ పిలానీలో ఎంఈ చేశాడు. పాప 3rd year బీటెక్లో ఉంది.
సో తను కూడా కంప్యూటర్ ఇంజనీరింగ్ చేస్తుంది. సో నా ఫ్యామిలీ మెంబర్ సపోర్ట్ ఒకటి నేను చాలా హ్యాపీ. అండ్ ముఖ్యంగా చెప్పాలంటే కనుక దేవుడి సహకారం. నేను శివుడిని బాగా ఆరాధిస్తాను. ఆ శివుడి ఆశీర్వాదం అదొకటి, దాంతో కూడా ఛానల్ గ్రో అవ్వడము, నాకు ఇంత మంచి పేరు ప్రతిష్టలు తీసుకురావడం అన్నీ జరిగింది. లాస్ట్ బట్ నాట్ లీస్ట్ యూట్యూబ్. ఈ యూట్యూబ్ వల్లనే నాకు ఇంత ప్లాట్ఫామ్ దొరికి నా యొక్క నాలెడ్జ్ని షేర్ చేసుకునే అవకాశం కలిగింది. కాబట్టి యూట్యూబ్ వాళ్ళకి నా తరపున ప్రతి టీమ్ మెంబర్ ఆఫ్ యూట్యూబ్ వాళ్ళందరికీ నా తరపున అభివందనలు అండ్ హ్యాట్స్ ఆఫ్ అండ్ సల్యూట్ టు దెమ్. ఇక ముందు నుంచి కూడా నా యొక్క సహకారము, నా యొక్క నాలెడ్జ్ని ఊపిరి ఉన్నంత వరకు చివరిదాకా నేను మీతో షేర్ చేసుకుంటూనే ఉంటాను. మీ అందరి యొక్క సహకారమే నన్ను ఇంకా యాక్టివ్గా ఎనర్జెటిక్గా ఉంచుతుంది. ఇక నా యూట్యూబ్ జర్నీలో డాక్టర్ దేవికా భట్నాగర్ తెలుగు ఛానల్ ఇదే కాదండి, ఇంకా 4 ఛానల్స్ కూడా ఉన్నాయి. ఒక ఛానల్లో నేను కామర్స్ అండ్ మేనేజ్మెంట్ సబ్జెక్టులు నేర్పిస్తున్నాను. సో దాంట్లో చాలామంది స్టూడెంట్స్ ఫాలో అయ్యి ఎగ్జామ్స్ బాగా రాసి వాళ్ళ యొక్క సక్సెస్ నాతో షేర్ చేసుకుంటూ ఉంటారు. అది దేవికాస్ కామర్స్ అండ్ మేనేజ్మెంట్ అకాడమీ. తర్వాత తెలుగులో పాఠాలు చెప్పండి మేడం కామర్స్ మేనేజ్మెంట్ సబ్జెక్ట్ అంటే ఈ మధ్య కొత్తగా మొదలెట్టాను. సో అది అకౌంట్స్ ఇన్ తెలుగు బై ప్రొఫెసర్ దేవికా భట్నాగర్ ఈ ఛానల్. ఇంకా నేను వీణ కూడా బాగా వాయిస్తాను. ఆల్ ఇండియా రేడియోలో కూడా నేను ఆర్టిస్ట్, డిప్లొమా అయిపోయినది. సో నాకున్న వీణ పరిజ్ఞానాన్ని దాన్ని పంచుకోవాలనేసి కర్ణాటక వీణా క్లాసెస్ బై దేవికా భట్నాగర్ అని దాంట్లో ఒక 100కు పైగా వీడియోలు వేశాను. ఇంతేకాకుండా ఈ మధ్య కొత్తగా ఒక ఛానల్ మొదలెట్టాను, ట్రావెల్ విత్ దేవికా భట్నాగర్. ట్రావెలింగ్ ఈజ్ వన్ ఆఫ్ మై ప్యాషన్. నేను ఎప్పుడూ తిరుగుతూ ఉంటాను, చాలా ప్రదేశాలు కవర్ చేస్తూ ఉంటాను. సో కవర్ చేసిన ప్రదేశాలన్నీ మీ అందరితో పంచుకోవాలని ఈ ఛానల్ స్టార్ట్ చేశాను, ట్రావెల్ విత్ దేవికా భట్నాగర్. ప్లీజ్ సపోర్ట్, షేర్ అండ్ సబ్స్క్రైబ్ టు దిస్ ఛానల్. ఇంతేకాదండి, మన ఈ ఛానల్స్ ఎప్పటికీ ఇలాగే బాగా చక్కగా ముందుకు తీసుకెళ్తూ ఉంటారు మీ అందరి సహకారంతో. సో నా జర్నీలో పాలు పంచుకుంటున్న ప్రతి ఒక్కరికి, ప్రతి ఒక్క ఫాలోవర్కి, ప్రతి ఒక్క సబ్స్క్రైబర్కి అందరికీ పేరు పేరున ధన్యవాదములు. ఇక ముందు కూడా ఇలాగే నా జర్నీ సాగుతుంది. దీనికి మీ అందరి ప్రోత్సాహము, నా వంతు సహకారం కూడా అలాగే ఉంటుంది. సో స్టే కనెక్టెడ్ అండ్ స్టే హ్యాపీ అండ్ స్టే హెల్దీ. ఆల్వేస్ చక్కగా ఆరోగ్యంగా జీవితాన్ని మంచిగా గడపండి. ఇంకా చాలా చాలా మంచి మంచి వీడియోస్ మీ అందరితో తీసుకొస్తుంటాను. థ్యాంక్ యూ ఎవ్రీవన్. గుడ్ లక్.